초등학교 소음 민원 현장에 소음 캐비넷을 시공하기 위해서 왔습니다. 너무 늦게 발표를 받는 바람에 방학이 끝나고 이제 개학 중에 잠깐 수업 시간이랑 조정을 해서 위에 상타로 위에 올리는 작업을 실시하고 있는 학교 현장입니다. 됐어. 전체적으로 이렇게 완료하였습니다. 송풍기를 전부 소음 캐비넷을 뒤집어 씌워서 인근 아파트로부터 소음이 나지 않도록 소음 캐비넷을 완료했고, 소음 캐비넷은 이렇게 완성되어 있는 상태입니다. 소음 성능은 전체적으로 65dB 이하로 떨어진 걸 확인했고, 이렇게 설치 완료한 학교 현장입니다.